జ్యువెలరీ క్వాలిటీ డిఫరెన్స్ మనం జూమ్ చేసి చూస్తేనే అర్థమవుతుంది. ఇమిటేషన్ జ్యువెలరీలో బిగ్గెస్ట్ ఫియర్ ఫినిషింగ్. సో మన దగ్గర ఫినిషింగ్ అనేది చాలా క్వాలిటీగా ఉంటుంది. సో అందుకే మనం మన బ్రాండ్ని, మన జ్యువెలరీని సెమీ ప్రీషియస్ అని పిలుస్తాం. మనకి స్టోన్ సెట్టింగ్ ఇవన్నీ కూడా మనకి చాలా నీట్గా వస్తుంది. ఇవంతా లాక్ చేసి ఉంటుంది మనకి స్టోన్ ఫినిషింగ్ అంతా. సో మనము వేసుకున్నప్పుడు అవి ఊడిపోవడం కానీ, పడిపోవడం కానీ అలాంటివి ఏమీ ఉండవు అన్నమాట. అండ్ మన జ్యువెలరీ పాలిష్ చాలా స్మూత్గా ఉంటుంది. అండ్ మన జ్యువెలరీకి షార్ప్ ఎడ్జెస్ లాంటివి అలా ఏమీ ఉండవు అనమాట. సో మనం వేసుకున్నప్పుడు అవి మనకి స్క్రాచ్ పడడం కానీ, గిరిపోవడం అలా ఏమీ జరగదు. సో మనం లైటింగ్లో కానీ, మేకప్ వేసుకున్నప్పుడు అలా వేసుకున్నప్పుడు మనకి చాలా కంఫర్టబుల్గా వేర్ చేయొచ్చు. చీప్ ఇమిటేషన్ జ్యువెలరీలో మీకు డల్ ప్యాచెస్ అలా కనిపిస్తాయి. బట్ మన జ్యువెలరీ మన కెమెరా ఫ్రెండ్లీ అండ్ ఎవ్రీడే మీరు కంఫర్టబుల్గా వేర్ చేయొచ్చు. క్వాలిటీ కంపేర్ చేయాలి అంటే మీరు మిస్ సత్యభామ స్టోర్ని విజిట్ చేయండి. ఆ డిఫరెన్స్ మీరే ఫీల్ అవుతారు.